আজকে দীর্ঘ 10 দিন থাকিয়া অউ মার ছেলে মাকুন্দা হসপিটালো আইসিইউর মাঝে ভর্তি আছইন। ডেইলি প্রচুর টেকা খরচ অর তান তলে, কিন্তু তাইন তাইন অসহায়। তার তলে খরচ করার মতো টেকা নাই। তান তান রুজি করার মতো অউ এক ছেলে আছলো, তার উপরে ডিপেন্ড আছলো পুরা পরিবার। আর আজকে হে আইসিইউত। তো বেমার ডাক্তরে ধরিয়াও ধরতো পারের না। কুনু সময় কয় জন্ডিস অইগেছে, কুনু সময় কয় তুমার এই কিতা কয় নি করে ডেঙ্গু অইগেছে, বা আরো কয়েকটা বেমারর নাম, হার্ট কমজোর অইগেছে, ওরকম নানান বেমারর নাম কয়, অত অইছে, অত অইছে, কিন্তু একুরেট যে কিতা বেমার অইছে, ইখান এখনো ডাক্তর ধরতো পারছে না। আর 4 ইউনিট রক্তর প্রয়োজন, তার রক্তর গ্রুপ অইলো গিয়া এ পজিটিভ। যদি আপনাইনতে কেউ রক্ত দেওয়ার লাগি ইচ্ছুক থাকইন, তে দিতে পারবা। 2 ইউনিটর ব্যবস্থা অইছে, এখন আরো 2 ইউনিটর প্রয়োজন। আর বাদ বাকি আরো অনেক টেকার প্রয়োজন। কিতা বেমার অইছে বা কেমন দিন থাকি হসপিটাল বা কিলা নিছইন না নিছইন, আপনাইনতে একটু ডিটেইলস ভাঙ্গাইয়া কউক্কা ভিউয়ার্সরে। আইজ 10 দিন থাকি হে বেমার, 10 দিন থাকি তারে হসপিটাল রাখা আছে। তে বর্তমানে তার জবানবন্দি নাই। জবান বন্ধ অই গেছে। জবান বন্ধ অই গেছে বর্তমানে। ইলা অবস্থা। সব সময় হে ঘুমর পর্যায়ে থাকে। জাগিতো চায় না সব সময়। তে আর্থিক একবারে দুর্বল মানুষেরা, একবারে নাই তারার যে খরচ করতা, আগে যা আছিল খরচ করি লাগাই দিছইন, বর্তমানে আর ওসিয়ত নাই। এর লাগি সোশ্যাল মিডিয়াত আওয়া, আইয়া মানষরে দিও করা, একটু সাহায্যর হাত বাড়ানির লাগি মানষরে খোয়ারি অখানর লাগি, যে বাচ্চাটা সুস্থ অওয়ার লাগি। বর্তমানে ব্লাডও লাগে, সব কিছু লাগে তারারে। আর তান তানর আর্থিক একদম কমজোর, একবারে নাই আর্থিক। আপনার কিতা? আমার ভাইগনা লাগে। ভাইগনা? জি। তো ব্যাপার অইছে ভিউয়ার্স, একজন মানুষ সোশ্যাল মিডিয়াত আইয়া তখনও মানষর কাছে আত পাতায় যখন তারার অস্তিত্ব থাকে না, নিজে কিচ্ছু করার মতো থাকে না, সামর্থ্যহীন অওয়ার পরে আইয়া মানষর কাছে আত পাতায় সোশ্যাল মিডিয়াত, লাখ লাখ মানষর সামনে। তো আপনাইনতে নিশ্চয় নিরাশ করতা নায়, আপনাইনতে যেইন যত পারইন, স্ক্যানার দেওয়া আছে, তুমার ফোনপে নাম্বারও দেওয়া আছে, কন্ট্যাক্ট নাম্বার দেওয়া আছে, সব কিছু দেওয়া আছে। আপনাইনতে ফোন করিয়া খবর লইয়া লাগেতে তারারে সহযোগিতা করইন। প্রচুর টেকার প্রয়োজন, আইসিইউত আপনে নিশ্চয় বুঝ পাইতরা এক এক দিনর বিল কত টেকা লাগে। তো আপনে কিচ্ছু কইন আপনার ছেলের ব্যাপারে। তো আমার ছেলে আসলো বিদেশ থাকি আইছে, আইয়া আমার ফুয়া তাপ আসলো, তাপ লইয়া দৌড়াইতে দৌড়াইতে করিমগঞ্জ শিলচর দৌড়াইছে, ইতার তো বেফা দিছে আছে না। তো এখন মাকুন্দাত নিছি, মাকুন্দাত নিয়া এখন জানি নু টেকা লাগে, আর আমার ফুয়ার জবানবন্দি নাই, একবারে শরীর অসুস্থ, বাকি রুতন, খালি চউখ মেলি তুরা চায় কতবার, আর খাবার দাবার নাই। আর আপনাইনতে আমার ফুয়ার সাহায্য দিতায় রে বা, আমি বড় বিপদি বনিয়া আইছি, জীবনে যেটা তাই না, ওটা তা আল্লায় আনাইছইন আমারে। আমরার একটা গরু পয়সা নাই, ছাগলও নাই, বুলে বেচিয়া জাগাও নাই, সিলিঙ্গি জাগাত আমরা রইয়ার, জাগাও নাই আমরার, বুলে বেচিবায়, বেচিয়া ঔষধ করবায়। ওলা আমরা নিরুপায় অইয়া আইছি, আপনাইনতে মায়া করতায়। তো নিশ্চয় আপনাইনতে বুঝতরা ভিউয়ার্স, তো দয়া করিয়া যেইন যত পারইন দিয়া সহযোগিতা করবা এবং ভিডিওটা শেয়ার করিয়া অন্যরে দেখার সুযোগ করিয়া দিবা। কেউ না কেউ এরারে সহযোগিতা করবো ইনশাআল্লাহ। আর আল্লায় এমনে তারার বেমারটা সলভ করিয়া এরে আবার পরিবারর পাশে দাঁড়াইবার সুযোগ করিয়া দিতা, কারণ তার উপরে ডিপেন্ড পুরা পরিবার, হে রুজি করিয়া পুরা পরিবাররে চালাইয়া নের। তো আপনাইনতে দোয়া করবা আর সহযোগিতা করবা। আসসালামু আলাইকুম।